వెల్కమ్ టు ప్రసాద్ బాబు అగ్రి టిప్స్. ఈరోజు మనము రైతులకు ఇబ్బంది పెడుతున్నటువంటి అడవి పందులు, కోతులు, ఉడతలు, పక్షులు, వివిధ పంటలను ఈ జంతువుల బారి నుండి, పక్షుల బారి నుండి రక్షించుకోవడానికి రైతులు తన సొంతంగా మంకీ గన్ అనేది తయారు చేసుకోవచ్చు. ఈ మంకీ గన్లో చాలా సింపుల్గా ఒక పీవీసీ పైపు 73 mm ఒక ఫీటు, 66 mm ఒక 2 ఫీట్లు, మధ్యలో కప్లింగ్స్. ఇది 66 mm ఒక 2 ఫీట్లు ఉంది. తర్వాత కప్లింగ్ ఏది 75 mmకు 63 mmకు లింక్ చేసేది ఒకటి, అంటే రెడ్యూస్ అయిపోవాలి, సైజ్ కిందికి తగ్గిపోతూ పోవాలి. తర్వాత ఒక క్యాప్కు హోల్ పెట్టి ఇక్కడ ఎంసీల్తోని లైటర్ పెట్టేసినారు అన్నట్టు. ఇక్కడ లైటర్ మనము ఏం చేస్తామంటే కాల్షియం కార్బైడ్ అనేది ముక్కలు ఉంటాయి చిన్నగా, ఇది గాలికి కరిగిపోతుందంట, కాబట్టి ఇట్లా స్టోర్ చేసుకోవాలి. ఈ కాల్షియం కార్బైడు ఈ ముక్కల్ని చిన్న చిన్న ముక్కలు చేసుకొని ఈ మూసేయండి. ఒకసారి ఓపెన్ చేస్తారు, ఇది ఇక్కడ మనము ఈ క్యాప్కి ఒక లైటర్ పెట్టుకున్నారు. లైటర్కు పక్కన గాలి పోకుండా ఎంసీల్తోని సీల్ చేసేసినారు. ఇది ఫిక్స్ అన్నట్టు, ఇంకా ఇది ఫిక్స్. ఇప్పుడు ఏం చేస్తారంటే దీంట్లో కాల్షియం ముక్క వేస్తారా? వేయండి. అయితే ఫస్ట్ కొంచెం వాటర్ వేయాలా, కాల్షియం వేయాలా? ఈ ముక్కకు తగ్గట్టు వాటర్ తీసుకోవాలి. ఎక్కువ తీసుకుంటే కూడా లైటర్ అనేది ఎగిరిపోతుంది. ఓకే. ఓకే, ఒక 3 ml. ఓకే, కొంచెం అంటే ఒక 3 చుక్కలు 4 చుక్కలు. ఓకే. దీని ఏం చేయాలి ఇప్పుడు? ఇందులో కార్బెట్ లాస్ట్కి వేసుకోవాలి, పైన వేసుకోవాలి. ఓకే, ఈ విధంగా క్లోజ్ చేసేసుకోవాలి. క్యాప్ క్లోజ్ చేస్తున్నారు. ఈ క్యాప్ అనేది గట్టిగా పట్టుకొని ప్రెస్ చేస్తేనే ఓకే, ఇది క్యాప్ అనేది మళ్ళీ ఊడి మన తగులుతుంది. ఓకే, వెనక క్యాప్ చాలా గట్టిగా ప్రెస్ చేయాలంట. పైన కార్బైడ్ వేసారు, వేసుకొని ఇట్లా కొంచెం లైట్ షేక్ చేయాలి. ఓకే, ఎంతసేపు అవుతుంది అట్లా? ఒక 10 సెకండ్స్ అట్లా. ఓకే, 5 seconds 6 seconds కొట్టాలి. వావ్, ఎక్కువైతే దెబ్బలు తగులుతాయి మనకు కూడా. ఈ విధంగా మళ్ళీ క్లోజ్ చేసుకోవాలి. ఓకే, ఈ విధంగా మనము అడవి పందుల నుంచి, పక్షుల బారి నుంచి, అంటే ఇప్పుడు యాసంగి పంటల్లో వేరుశనగ పంట ఉంది, ఇది కోతులు నాశనం చేస్తున్నాయి. తర్వాత మొక్కజొన్న ఉంటే కాకులు, తర్వాత పిట్టెలు, వీటి బారి నుండి రక్షించుకోవచ్చు. ఎంత ఖర్చు అయితే మొత్తం కలుగుతుంది దీనికి? దీనికి వచ్చేసి సార్ ఇది ఒక 500 రూపాయల లోపే అవుతుంది మెటీరియల్తో సహా. జస్ట్ మీకు అంత ఇబ్బంది అంటే ఒక రోజు కూలికి 600-700 ఇచ్చే వాళ్ళు నెలకు ఒక 7-8 వేలు. ప్రస్తుత పరిస్థితుల్లో లేబర్ కావాలంటే 6 నుంచి 8 వేల రూపాయలు అడుగుతున్నారు. ఇది ఒకటి తయారు చేసుకుంటే ఒక 2-3 రోజులు వరుసగా పెట్టినామంటే భయపడి రావు. మధ్యలో గ్యాప్ ఇచ్చి మళ్ళీ చేసుకున్నా కానీ ఈ సౌండ్కి మరి పక్షులు, పందులు, కోతులు, తర్వాత ఇవన్నీ పారిపోవడం జరుగుతుంది. రైతులు సులభంగా తయారు చేసుకోవాలి. ధన్యవాదాలు. మలేష్.